အားလုံးပဲမင်္ဂလာပါရှင်။အခုတခါဖတ်ပြပေးခြင်းတဲ့စာအုပ်ကတော့ဆရာကြီးသိမ့်ဖေမြင့်ရေးသားထားတဲ့အရှိခာနေဝင်ထွက်တီပမာပထမတွဲပဲဖြစ်ပါတယ်။နားစင်ခန်းစားပေးကြပါအောင်ရှင်။အပိုင်း14အထက်ပါအရေးအသားအဖြစ်အပျက်များကြောင့်ကျွန်တော်မှာများစွာအာရုံမီသည်စိတ်ပြတ်မီသည်တပိတ်မလန့်လျင်မပြေးဟုနားလည်နေတော်လေတပိတ်လန့်ရေးဘက်ကနေပြီးပြောရဆိုရလှုပ်ရကန်ရမှာကြောက်လာလေသည်မမြင်ဦးလို့ကိုအိမ်ကိုရွာပြန်ပြီးအေးအေးစာဖက်ရည်သားနေလို့တော့သည်မမြင်ဦးစီလိုက်သွားပြီးအတူစာဖက်နေရလျင်ပိုကားအုံးမီဟုပင်စိတ်ကူပေါင်မိသည်ကျွန်တော်မှထွက်လို့သာထိုင်နေလိုက်ခြင်းနေသည်ကျွန်တော်သည်တပိတ်လှန်ရန်တလန်းသေးသာရှိတော်သည်ဟုနားလေခဲ့သူဖြစ်၏ထို့ကြောင့်လည်းပမာပြည်လုံးဆိုင်ရာចောင်းသားများတမကနှင့်တက္ကသိုလ်ចောင်းသားများတမကအလုံအမှုဆောင်တို့ကနောက်တက်ဥပုအစိုးရထံမှအတက်နိုင်ဆုံးသောလိုက်ရောချက်များကိုရယူကာတပိတ်လှန်ရန်ဆုံးဖြတ်ခြင်းတွင်အမားဟု၍တရွေးသားမှမမြင်ခြင်းဖြစ်ပေသည်သို့သောစိတ်အတက်အကြမြင်သောအရသားတို့ကဤအရေးတော်ပုံနှင့်ចောင်းသားတပိမှဗမာပြည်ကလွတ်လပ်ရေးဖြစ်ပေါ်လာလိမ့်မည်ဟုမျှော်လင့်ခဲ့ပြီးလွတ်လပ်ရေးရမှတပိတ်လန်ရမည်ဟုတောင်းဆိုနေလေသည်ချိန်ခွင်ကိုင်းနေသောဈေးတွေတို့သည်ကုန်ချိန်တွေရမှချိန်ခွင်ရှာကိုထိန်းနိုင်တော်လဲနိုင်ငံရေးဝေဖန်ခန်းတွင်ချိန်ခွင်ရှာကိုမထိန်းနိုင်ပေကိုလှရွှေအာနာရှင်ဟုခေါ်ရင်းကကိုလှရွှေပြောသည်များစကားတို့သည်အာနာရှင်လိုတကိုးထက်ရမည်ဟုယူဆလာလေသည်အနာရှင်ကိုလှရှိကတချက်ဟောက်ရင်ဗြိတိရှာအင်ပါယာကြီးပြတ်မလောက်ထင်မြင်လာလေသည်ထို့ကြောင့်တောင်းဆိုချက်တဝက်တစ်ပြက်ရယုံနှင့်တိုက်ပွဲကိုမယုတ်သိမ့်သေးပဲအင်ဂျီတသန်း၅သိန်းတွတ်တွက်ခါလှုပ်ရှားသွားသည့်အထိစင်နှွဲစီခြင်းကြသည်သည်ထို့သူတို့အားရှင်းလင်းပြ၍ကိုယ့်ဘက်သို့ပါလာအောင်တင်သွင်းရန်ကျွန်တော်မှနိုင်ငံရေးကြွန့်ကျင်မှုမရှိသူတို့ပြောသည်များကိုခံနိုင်သောနိုင်ငံရေးအရေးထူးမှုလည်းမရှိအရှုံးကိုရင်ဆိုင်ရသောဆွဲလည်းမရှိပေ။ကျွန်တော်ကအတွေ့အကြုံများစွာနေသည့်သောကျောင်းသားနိုင်ငံရေးသမားမနူးမနက်ကလေးများသာဖြစ်ပေသည်တကား။အခက်တကအခက်ဆုံးမှာမြို့မှကိုတန်းတင်တို့လူစုဖြစ်လေသည်။ကိုတန်းတင်တို့သည်ဗမာပြည်လုံးဆိုင်ရာကျောင်းသားများတမကအသင်ပေါင်းချုပ်အလို့အမှုဆောင်တဦးအနေနှင့်ဥပုကိုလှရွှေသဘောတူညီချက်ကိုလက်ခံပြီးတပိတ်လှန်ရန်ဆုံးဖြတ်သည်တွင်သူလဲပါဝင်၏တည်င်းစာထဲ၌တပိတ်လှန်ရန်ထောက်ခံသောသူ၏တရားကြုံညာချက်ကိုပင်ထုတ်ပြန်ခဲ့သည်သို့ပါလျက်သူကောင်းဆောင်သောရန်ကုန်မြို့အင်္ဂလိပ်မြန်မာအထက်တန်းကျောင်းများနှင့်မြန်မာစာအထက်တန်းကျောင်းများမှကျောင်းသားအချို့ကောင်းဆောင်အချို့သည်အဆိုပါတပိတ်လှန်ရန်ဆုံးဖြတ်ချက်ကိုကပြည့်ရပြည့်လှုပ်လာလေသည်ကိုလှရွှေ၏အမိန့်ကိုနားခံသောအဖြစ်တပိတ်လှန်ရမည်နေ့တွင်မနက်6နာရီမှလှန်ပြီးမနက်9နာရီတွင်မူမမှန်သောတပိတ်လှန်ခြင်းကိုမကြည်နက်သောအဖြစ်ပြန်မှောက်ရမည်ဟုညွှန်ကြားချက်ထုတ်လေသည်ကိုတန်းတင်ဤကောင်းမှုကြောင့်မှောက်သူမှောက်လှန်သူလှန်ဖြစ်ကုန်ကြသည်တပိတ်ကိုမှောက်လိုက်လှန်လိုက်လုပ်ကုန်ကြသည်ကိုတန်းတင်တို့လူစုသည်တိုက်ပွဲကိုကလီကလာကစားသလိုလုပ်ပြနေကြလေ၏ရေးရဲတောက်ကိုတန်းတင်ရေးရဲတောက်ကိုတန်းတင်အားတိုးတက်ရေးဆယ်တန်းစားသောသတင်းစာများတွင်ကလည်းမြင့်တင်ပေးကြ၏ရေးရဲတောက်လုပ်ငန်းများဆက်လုပ်ရန်ဟူသောရေးရဲတောက်ကြီးညာချက်များကိုထုတ်လျက်ရေးရဲတောက်ကိုတန်းတင်နှင့်အဖော်တစုတို့သည်မြို့မှတပိတ်စခန်းမှရွှေတကုံစခန်းသို့ရွှေ့သွားကြလေ၏62ဌာနအုပ်ချုပ်ရေးပြတ်မှတော်၎င်းလွတ်လပ်ရေးရမှတော်၎င်းတပိတ်လှန်ရန်တန်ဋိဌထံချကြလေကုန်၏သူတို့ကလည်းရွှေတကုံရင်ပြင်တော်ပေါ်မှအစီအဝေးကြီးကျင်ပါလေသည်သူတို့ဤចောင်းသားအင်အားစုသားမကလွတ်လပ်ရေးမရမချင်းတပိတ်မှောင်နေစေလို့သောမြို့မီမြို့ဖအချို့နှင့်တို့ဗမာအစီအယုံကောင်းဆောင်တခင်အချို့တက်ရောက်ကြလေသည်ထို့အစီအဝေးတွင်ကိုတန်းတင်နှင့်အခြားရေးရဲတောင်တစုကကိုလှရွှေနှင့်တက္ကသိုလ်တမကကောင်းဆောင်တို့သည်မိုးလာကယ်လာပြောပြီးအပြားရှူသွားပြီးဖြစ်ကြောင်းចောင်းသားများနှင့်တိုင်းသူပြည်သားတို့အားအသက်တည်တည်အယိုးကြည်ကြည်62ဌာနအုပ်ချုပ်ရေးပြည်သည့်အထိရဲရဲတောက်ချီတက်ရမည်ဟုအမိန့်ပေးပြီးခုတော့62ဌာနတတ်ဆိုးရှိစေမည်ဥပုအစိုးရထံမှဘာမှမဖြစ်တော့လိုက်ရောချက်ကလေးများကိုလက်ခံကာတပိတ်လှန်ခြင်းမှာ
ตัวสาวพ่อยาอยากจะมีฮอบโยจารีดีประมาณปีลงสัญญาจะมีแต่เมื่อกาติ้งโจจีดีทุกประมาณสิยงจีเนี่ยตีจ้าลูนี่แกดีหูเลสูเลดีจะมีแต่เมื่อกาติ้งโจเขาสามยาดีอีตัวต่อมาตัวยาวเย็นอ้อสาวไปจูไก่ในตัวมีมาตะเคียนลูตะเคียนเอาเส้นจะพงจีเต็งไปสิยาชินเนี่ยกูจะยิงลูกพี่เจ้าที่ยังแค่มีอภิเนี่ยพอทูเลดี ตัวโตกูตั้งแต่ลูกจูกาเป็นลูกเป็นเปียวเปียวเจ้าหน้าอเมียกาเป็นมาปีลงสัญญาเจ้าหน้าแต่เมื่อกาอียิ่งอยู่ยิ่งกูตาเจ้าหน้าในใจดีแต่กูจะพยายามลูกจ้าจิงกูไม่รู้ล่ะจ้าเจ้าหน้าอภัยสิเสียงใจทางจิงกูกันกว่าใจดีทุกอย่างทุกสิ่งวิมาเจ้าหน้าแต่เมื่อกายิ่งอยู่ยิ่งกูเทิงเตียมีทางงานทัวร์ลาวิพีโตโอกาสทางกูบ้าเฮเน่จุนยิ่งมุกกูบ้าสิรู้จิมุกขอสุไลดี เจ้าหน้าลูกโตตัวเต็มมีสาธิตเพียงส่งเพียงเช้าเช้าเลยดีกูตั้งแต่ลูกจูอันยาส่งเปียวส่วนนี้ต่อสกัดคุมากอลีเจ้าหน้ารีที่ยาลูกตาลูดีลูกพี่ยาเลยหูยี่พี่เลยอีกูตั้งแต่โนลูกจูอัตเตอร์เจ้าหน้าอาจอมยามยานี่ยามาบาดาเจ้าตามยาเอเยตุเอเยตาอาโชอีอัตเทนด้วยแต่เมื่อกาอัตเตนโจอัลโลอัมูจ้าด้วยกอลีเจ้าหน้ารีตาล้วนนี้ดีกอลีเจ้าหน้ารูดี ป่วยดูกองดูเนี่ยยาดูยาแกนดูไอ้ตัวเป็นเส้นในตัวมีพิษดีชาดูยาแกนกูโจเนี่ยมีอาเลียนปลาเลยดีทุกเจ้าเห็นตัวอุปุอสุยานในเสียบีแต่เป็นแรงเจ้ามาชาดูยาแกนเป็นยาโรตินซาโตสุเลมยาโกมีเอาแมงยีลูกจ้าจิมพิษดีทุกเจ้ากูล่าสุดดีเป็นยาโรตินอพยพเพียงอายุแค่ยาเลมีอุปุกากูล่าสุดอาแต่ไม่แพ้หนอมีแต่พงจีเต็งเพดีอุดเวอา แน่ยิ่งเว้นเต็มไปอัจฉริยะเว้นพิจารณาสาโตมโหฬารเดียนก็ล่าหาลาตเตรียมยาล้วนลาจิมเพลย์อีอีตัวโตที่มีอยู่ซาจดีเจ้าหน้าบริตาตัวเกวเซอีก็เลยจังตาปีเอเอ็มเอลามยาโกอิงเลมยามาเนยามาบาตาตเตจังตามยาดีติงกายนามีเพลย์อีทัวจังทัวสิวิกาอัติพวยมีแต่เมื่อกาอัติโชอมูซังจีอิงเลมยามาเนยามาบาตาตเตจังยามา กูจะเลี้ยงยาตีแต่ปลายามีหูจางสูเลยดีจะนอนดีทุกเช้าเจ้าตนามยาโกเช้าคู่ลูกกว่าจ้าจ้าจู่ตีเจ้าตีเสียใจอยู่ไม่จีเมียนแต่ตีจีทุกเช้าใครมาดอยยงจีมูสีดีหูมาสูนายไปเจ้าหน้าอีโรบงด้วยจู่จ้าจ้าป่าวในยาตะเพียงเจ้าหน้ารู้อีเฉยอันนี้มันกูตียากาแต่ไปเลี้ยงมาพี่มีหูเจ้าหน้าเขาสามยานี่ดูเป็นยงจีเลยดี ตัวต่อมีสาวต่อเจ้าตัวเจ้าตามยานี่เชี่ยเจ้ากูตั้งแต่ดูแกตัวเป็นทุกอีโรบมาลุ่นเลยยี่พี่ป้อนลาเลมีหูละก้าอสุยาอภัยจังต่อเลยเชี่ยเจ้าตัวเป็นมาลายเลยกูจะจัดฐานะอุชอยี่พี่ต้อนเลมีหูละก้าอัตเทนจีเนมีแกไปดีดีทุกเจ้ากูตั้งแต่อาอามาจีมาเนตุมยาอภิเพียงอภิเมตเตมาเวเป็นตุรุดีเจ้าหน้าดูอันนี้เนี่ยยี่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 ใจเสียชีอัตุดู สู้อัดดูดูแม่เสียชีอัดดูดูมาเสียชีอัดดูดูตาอัดดูหน้าอัดดูมาเล่าเพย์ตัวเขยจะกับเจ้าจีไม่ยิ่งไม่เยอะก็เพียรยาเพียรลูกชิมยาอัดจ้าตาโกตันเดินดูอาอัดเจ็ดเดินไปดีมองดีไปดีจะโนก้ายิ่งอยู่ยืนอาจจะจัดตัวเพียตลาดกวยยืนอาจจะจัดตัวมาหูปลาละกวยอัดเจ้าชอบชามยาลูยิ่งมาสายยืนตัวมาหูปลาละเข้าเข้ามีอาดีอาชาตัวมีอาแต่ไม่นิพิเศษในตัวเลย จะโนอาพยายามพิเศษไปดีทุกเจ้าจะโนดีอาจจะแค่มีอาโตแต่บางทีจริงต่อทุกเช่นเป็นขยะโตแต่เป็นแรงจริงกูไม่กล้าเกรงใจจะโนดีกูล่าสุดสาโตเขาสามยาอีเส้นเจ้ามือกูลงวางยงจีโตเลยกูตั้งแต่โดนลูซูเน่อาชาตุมยากาแต่บ่รีเรียนเปียวจ่าตุมยากูไม่คู่กันเยจีจะโนดีเจ้าตาดูยิ่งอยู่เยกูกูเกรงสิกาตุพี่อีตัวโตเจ้าตาดูยิ่งอยู่เยกู พี่สียาเจ้าหนี้ตัวกูตั้งแต่โดนอีลงเงี้ยมีกูยูยูชวนชวนมาใจวันจีเอชโอมาจะนอนรู้ดีกูเจียมเจียมยาอัจวะหูกาจะเบาที่กาจะแต่ใจยาเจียมยาอัจวะสู้ตัวกาสู้แต่ตัวกาแต่พี่ยูพี่ยัยใจเปื่อยวันนี้จ้าดีกูมียาดีอัจวะสิบเจ็ดใจยงตาหน้าเลยลีดีเสียงแกตัวสิบเจ็ดนี้ยาดีอัจเทือนแต่เป็นแรงยิ่งเนี่ยปัตตาเย่ตัวล้อตัวล้อมาวิ่งแหวนหน้าอ่างพี่ตัวเสียดีอาจารย์จะแยกสีดี ทุกอาจารย์ก็ตั้งแต่โดยที่เป็นมาเลยยี่ยี่ยี่ดาวชิลังกูตะเคียนลีเมาตะเคียนแตงทอง
ตะเคียนเซนทุนล่ะซาโตดูเป็นมาเก่าเจ้าจีมยากะน้ากุยมาอาเป็นนิบยาเลียชีดีสุดโตอัจฉริยะเพียดดีตุรกาจะนอนอัจฉริยะดีนายงี้เก่าเจ้าจีมยามหอบาลอตุรกีนายงี้จะเกี่ยมยาดีจะนอนรู้จะเกี่ยมแทบปูมันแม่นายเบบูลาจ่าลีไขมาโตยงจีมูเนลาลีซินซาลีจุยวีลาลีพิบิโรยาปีช่วยปีตาไทยนีไลโตดี จ้าพี่สุนีไปยาสิดีเวทูมาเสียเย่แม่เข็นเตเน่สแลนแม่มีอูเน่สแลนแม่มีอามีเน่สแลนต้องกูมาแม่เข็นเตเน่สแลนการออลาโซมาเวโยตาพิวเซเน่เชสิโกจีจีนูนูอาจ่าเข็นซาสิบาร์เรตุลูเดียอันนี้เน่เผาเปียนไม่ช่างเลยไหนเน่สิโกเลยลาเมะเข็มยามาสาวซาโรมูจาบาโกเชตุแลนจามามะมาทานเน่อปะ จะนอนดีทุนนี้ยันนี่รอสิบปีเล็บยาวเฉาเลยรอมีหูทรงเพชรทาลีดีแต่กระดูดแต่มะกะอาซาโอองเอาแท้อู้แกนเตยีสิบปีเนี่ยสายด้วยยีโชบีอปอดะตูตะลาเกดีกูแค่นานิมยันนารีอปอปอเตนี่ดอเยกูเซียวมาเต้ายาตีตะเพียงแต่ตัวยันเป็นเต้าเลียชีบีดีทัวจังลีกาถิมายาวีจะนอนแต่ลาโกสาวนี้จ้าโตตูนเอาอู้กูเคยอยู่มาทามีไรเช่เฮ้พูดเต็มทัว มองยิ่งกูรู้ไรฉันนี่เลยหูกูลาสิกาสิบเอาไรต่อมาตุรุเนียกูจีไรไม่ดีกูลาสิเนี่ยกูบ้าเฮตุรุเนียชี้ยันนี่รอกูลาสิกาอาคารไรแถบปูเมย์กูบ้าเฮงาอาคารไรแถบปูผิวดีหูเทียบดีตัวต่อเนียสโลอีเอพยมยาดีพยันดูปุ่นเลี้ยจีมาอยู่ผิวเผยตัวตัวเมียกูพยันดูพยันนี่จ่าเลยดีไรฉันนี่จ่าเลยหูละ เฮ้เด้มองยิ่งกูจ้าวินไปเสียชีโลป้าจ้าวินเลยเปล่าคู่ท่าน่าจะกูจะเลรีกูเนรีลุบีแต่ไปเลี้ยงยาเลยเฉยนี่กูชิมจานี่ยาเลยเจ้าหน้าลุดดอกกูเลยเนกูจะเลรีสนิทจะจัดตลาดเอาสิยงยามีเย่บอกเจ้าทงอ่ะตีเย็นเนี่ยอาเลงกูตัวยาลีไหมข้ารายส่วนยิ่งจ้าวินไปเอ็นยูจ้าแต่ใจยากะจะโนมาจะจ้าวมิวจูตัวลีชีบีดี จาวินเป็นเช่นขยันดีกว่าเป็นคงจะคู่หูเทมีดีเชคุมูกาโกลาสุยยืนจ้าแตงโกและขยันตัวอ่ะค่ะเชียนลีตัวเบดีก้าวไงใส่ชาทาบีจุยนี่ดีโกลาสุยก้าใส่ยืดทีนี้ย่าจะทานเนี่ยช่วยยาลีไหมเฮ้ล่ะจะโนก้าป้าหมาเอ็มอะไรไปตุรุกุงี้จีนี่เปลี่ยนตัวอ่ะค่ะกูบ้าเฮงาหุ่นยืดเปลี่ยนลีดีกูรู้กูจียาระอาเมียจียาจีไป ป้าพี่นี่เลยกูรู้กูเปล่าจะมาเอาจะนอนอยู่ที่เอ็บยังไม่พี่จะมาจะนอนสิเทมาชีแต่เมียกูเพื่อไม่เปล่าเยี่ยยุ่ยพี่เลยดีแต่ไปหลังจริงกี่สานี่กูตั้งใจดูเนี่ยกูจะสาดอกกี่สามยารีจะนอนกูรายงานดูวินิยาไปตู้เลี้ยเนื้อช่วยยุ่ยเชียนเลี้ยหอบเปล่าลูบีเลี้ยมินีป้ามพี่บ่าวเนเน่หนีมาเกาหลีบ้ากูน่าช่วยยี่ยาเป็นเลตงจางดี จะนอนนับผู้บ่ตัวเช่นยูยานุทวีสายยาวลาบีปีอาเซนปีอาเซนอพยามยาชินีตละกูลาสุยอิมยานามาอชุนอันนาวกินเซนบีตะเกียสยาวเวนจิโลตีเนียนีดีอาจารย์จ่าเซนบีอพยารอมชีบาบูกูบ้าเฮงาชีไลบีเป้อพยาเซนลุยามาเลยเชื่อบ่เต็มทงาคู่เบยยิ่งชกงาตละเรอุซากูลาสุยกับยงไลบี จะนอนแล้วกูสวยเพ่งาตุยตูเซียนเปลี่ยนเลยดีจะนอนมาเลี้ยมีจริงจังเสียตัวอีจ้าวเบี้ยจริงอยู่นี่มาเก้ามาหูเลี้ยมีตัวตาอามีบ้านเลือดตุรกาสู้ยิงจะจียูยากูตาจ้าตัวอ่ะค่ะจ้าวตัวจริงใส่ป้อมมาลาดีดีแต่อามีบ้านยังอปอดรวยอาจจะเตะปูนุ้ยมีแต่ลูเสียบอกจีกูล่าสุยอปอดรวยเสียบอกใส่อาจจะเตะปูนุ้ยจริงพิมีดีตุยอาอัตุกาเลยป้อมมาบ้าเวไอรีโร่ตัวแม่มาหูละ นี่มันก้าวหน้าเราอันไม่เมียบยาหนี้สิจีพี่นี่เลยแต่กูลงเลยน้องนี่เลยปีรอจะนอกาทะเลยามีกูน้องนี่นี่เองกูบ้าเฮงาจ้าวเหวี่ยหาใจเองปีรอบ้าพี่ตะเลกูรู้ลาจีอันนี้ก็เลยมาลาจีขี้วิ่งเลยเอาหกบ้าคู่เลยกูยิ่งกูรักกิสากันเลยสิเดี๋ยวตัวเสียสิเดี๋ยวจะนอกาดีโลเลยปีเต็งเช้านี่ต่อเลยกูลาสุยเนี่ยกูบ้าเฮงาใส่สูบมาบ่ กูลาสุยกาเปียงยืจีนี่ดีกูบ้าเฮงาเปียงยืเปียวยันดีฮะกูยี่กูรักกิสาปอลาเปียมีคู่ลูกอันยากิสาเรียยี่รอบงกิสาเรียยี่จีนี่รอ
Chang na the bay, Kalana the siari, and Yaji lunido. Go ye gura kisari bari, tetra niraha. Shebo dinto a dread the bawa majabu. Awa, awa. The cha a chow to cuckoo jana, shebo matwazina, piyamabe. Genoga, pa mamma piove, young edo mianan nida ni li lidi. Tell lemelinji. A chow song puy piobi, genoro sipian nibi. Twa time be yazi ro hule, a man time pio yedi. စိတ်ထဲမှာကြည်ရွေတွေ့ဝင်နေသည်၎င်းပြင်ဤချစ်စရာကောင်းသောရဲဘော်များဤဆန္ဒကိုညှင်းဆန်ရန်လေအာနာနေလေသည်ညုံငယ်သောကျွန်တော်မျက်နာသည်သူတို့မျက်နာတွင်ထင်ဟပ်လာလေသည်သူတို့ဤအပြုံများသည်တောင်စွေမှာနေကွယ်တယ်လို့တဖြည်းဖြည်းကွယ်သွားရာနှခမ်းယုတ်တည့်ရမဖုံးနိုင်ရေတွားကလေးများပေါ်နေရည်ယုံသာကြံတော်ဤကိုလာရွှေကကဲနောက်မှဆက်ဆွေးနွေးကြသည်ရာပေါ့ ရဲဘော်တင်ထွေရဲ့ကိုကြီးကိုရာကိစ္စကိုပြီးအောင်တွားလုပ်ချေအောင်သူ့ပင်မဲ့ကောင်းကြီးစီစီဖြစ်နေတယ်တကူလုံးကြိုက်ခဲနေတယ်ဆိုရင်လှုပ်ဖို့ကောင်းတာကတော့ကောင်းကောင်းစားတောက်ပြီးနင်းကန်အိပ်ပစ်လိုက်ကဲကဲကိုတို့သွားစရာရှိတာသွားကြအောင်ဆိုရဲ့သူတို့နှစ်ယောက်စင်ကြလေသည်ကျွန်တော်ဒီစာကြည့်ခံတဲ့သူလာခဲ့ဤစာကြည့်ခံကကျွန်တော်တို့ဤတဲခွရအခန်းဖြစ်နေပေသည်တကားတောင်မှာဆွဲချိတ်ထားသ
a quang egg a limia poga jetado, boyon chiba longigo to you lady. Gang pi a willaying, gola jero a linga di rogoda, the diani lady. Thru bido da wingo, nim peke miwe, same a gang pian lady. Mure dwale bobin, same a bada ba pian ebe e. Mure do basca si ye tralagedi. Badusi dwale mihule, memeya song piamata. Paji mihule, ye jamashi. Baskaboma, down dream out de dream pian. Memya meetanto a lay doyen, song pian like baby. Galabama, a tika yon a drinka, kimmy yeni ghetto memya me. Jeno aboma, say the na gong shadow, memya me. Dutcha bada line needle, linde a dre, say sing ya shadow, memya me. Shaku de yan here a dream pipwagedi. Hindu muselin, a tika yon jardin, palumya ni shabali. Memya me ini ain't thee. Mountor landwin, dishi di piwe. A low daima, mago landwin pibia. Gala jare ma ni ya shadi. A tema, nyani nga nai jojo da shi di depi. Memya me di, ain't do, pian yao gong ma ja omi. Tu jang jano di, a low daito windwa lady. Memya me ga, tu a low zaway bodrin, a low low ni rong pi lady. Babu de yang ni zakab yon ni ye. Jano a mien lim yin jin, wanda aya pi. La hi mao dinto. Mountain to no minago, memiara jabino. Gani auto a few ne. So a de she bin pugo, pusin tensions are with sentado babu di. Zenobato lazy la e. Mose jinzo rogule, piang choni au ye tadi. Gondue and engedi, setado, tupazetta miadrin, jo trani lady. Zenoga, memyami e, webeshi, galatazi do doye. Mamaye, Zenorule, the bane a lo de mianilu. Lamale yaraba. Kuro, the big lamb, baby. Eh, mamale, ma alu, malarabe, di tabare, quay. The big lamb like be so grega. Mamma, mauli lale mabe, lum, yoni rabe, tila. Babu di, Hindi zagapien, twaro me, who no sayin, tali di. Tu pao jado, when by di di. She got subways on him, maluto jow. Galatango, now do, don't she be ma tani lady. Memya me di, babu e gesarin, they say muenzaro do li dampi. Now ma pipi, since I jadi aboli. Babu di, gumyo nido bezago, now tem haro bay. Memya me go yo, genogo ba, selam be yi, tradan lidi. Gay, Susan mao, bega shall ladle. Digo the ten larabe, mamae. The bay lampiro, pimpian shirane. Biro le deniga, hindi muselin, a tiga yon pietonga. Mamaru bimati yamaka, shima shibali ye la lu tizenane. Mamaru ma bimati yamaka babe mauye. Dilu de diabo yalu jesu de mare. Ke ascendeme. Mountain tongale, a pimpi la lady. Mamale, a pimpi canoji lanshaw treme lamela. Zenoga, masukinga, nutendo, a tini ma shi lady. Limele. Dapi canatai lao. Mamma, now pig and canawe be, mina de lao me.
แม่ยามีอีเมียนามาตั้งนักข่าวปังดามยาเปียตลาพิเนลีบีนักข่าวเนี่ยป้าหมูยาดีอสีเว้นซาเป็นผิวเนลีบีนับผู้เปียมาเปียเทนเนลีบีตัวโตอัลลานวยงตานวยดีอัลลากามาเปียป้าประเด็นเบาอัตเจ้าแม่ทูเวนีโตอัลียาวดีเซนักเงินเนี่ยเซนักเอาดูดีจะเปียเปียเว้นแลนิจ่าอีแม่ยามีดีดรายบ้ากูขอบีการเซนเตลเวียนเนี่ย จะนอจวฟาลูดาจะควมาลายเปียวบีนอพีกันดวนตัววินตาลีดีถูกอาการดีลูเนียมีโปรแกรมพิโปชิลีดีอลูดายพิเตเพียแม่ยามีอีเชตายังอาการพิโลทาแห่งชีอีแม่ยามีกูสาวเนยแต่เดินสายจะสาวกูสวยแรงไรดีแต่เป็นแรงจีเอพิโซดสองบามยานเนยเยเยดาวกูตันเจนูอาเท่าแค่ดีอัตเตนจังดาแต่เมื่อกาจีนยาเจมยากูละกาวจังนาจังดูเลตมาเนย อารมณ์ธรรมะมีกูเสร็จแล้วพี่ในโชเจนิโตพี่ดูยี่ตัดเดียมีกูละก้าวมาเพื่อเชื่อเป็นมีนิยาตเพียงตัดเดียนสาวกูเข้มยิ่งแรงในเบดีในงานจ้าตัดเดียมีกูตาซีซีเซเซเป็นพัจจีเนมีเลดีเชโกสโลวาเกียปีชีจ้าแมนลูเนซูฮังการีแอนลูเนซูมีดีสูบุโลชาเนจ้าดีเหตุหลานเนี่ยจะกว่าต่อนาซีก้าวสาวจิมีกาจ้าแมนลูเนซูกูวิ่งยาวเกเซย์มาจ้าบ้า อาจารย์เล่าไม่ใช่หรอหูจงวานในใจเลยดีที่อยู่ประมาณเล่ามาจีมาในเย่ที่อยู่ปีตัวเต็มปุ่นตัวแต่สี่ยี่นาจีมีกูอากาศดอกคงเป็นอะไรจังกูเลยจุยยาไปอีกลาดียากาฟาลูดาจะคว้าลาชาตะเพียงแต่ที่สาวกูปิดชาไปฟาลูดากูตายอีแต่ส่วนสี่แต่ส่วนสี่อาจารย์แต่แข็งตายยี่ชีเอตัวกาอาจารย์แต่แข็งมีแต่เหล่าพลายมีตัวในงานจ้าแต่เดียร์อัดเว ยังไม่อีนายพี่นี่ไปดีเอ็นดี้ยาพี่มาเลยอเมียวตากงกรัฐอุกตาสูบเบชันดราบูสกาปีที่ชาโรอาลุ่นเลยยี่ปีมาปีเศรษฐีพี่มีเย่ชาสแตนปีเต็มปีพี่เจ้าเอ็นดี้ยาพี่ตุโรดีอสงแต่ลุ่มยาวยี่ไต้เป้เน่เซนเวียนอาทิตย์นี้ตัวใส่ยาวเนี่ยปีพี่เจ้าเปียวโซเลดีโอ้ท้าเจ้าเนี่ยท้าตาบ้ามากาตู่เพียวชาโบอายุจีมิชิอสุโกพี่จ้ายามา สูบบุหรี่ละฮะกบ้านเนี่ยเอาไว้สูบบุหรี่ละประมาณปีมาตามหอบบุถ้าจะเอาประมาณปีกูยิ่งจะสอนมาเอาเทนายนะตัวเอพี่มาหอบจังเปลี่ยวไปรับไปตัวเพียงจะนอนมาเส้นซาโลต่อในงานยิ้มยากูเส้นซาเนี่ยช่างนี้เปลี่ยนเลยดีเสียเสร็จมาเส้นซาโรบุหูกูใส่กูเทนายไปนอกเพียงแค่สิ่งตัวมีจีไลเซ่แม่ยามีทว่าลาเลยดีแม่ยามีอีสระดงมาจะไปโชว์ปีใส่นอกเวสระดงพิเตเพียงแค่จอจอพิเต สโซกาเปียงเทนิโตนับผู้เปลี่ยนบอดีนัดอาเชต้าอยู่มากาเปียป้าเซนูกะลิมยาชาตาตะเพียงยินซาซาเพียดีนักแข่งโอตบ่าวว่าอย่างสุธาตะเพียงเอ็นดรียาโตอลาโกซาวเนเบดีเวทาโตลงจีมาเอพยาเยียงสุรดีลงจีพี่เอพิวเปียกะลิมยามาพังจวาเจนเนดีหูเทมเมียเบอีซาเป็นมาป้าโตเซนดาเอจิมาทูมาป้ากูเซนเจดีจิมยาใจวิเวทาดี เจลีสูบยี่ดีนักโกนีอดวนแต่แมนดังโกมูแมนโตเก่าจำยานเนี่ยปงมาเปียเสบีพี่พี่ยินจีสวามูแมนเบดีอสิ่งอพยพเปียดีจ้าจะนอนสู้สายจีเนดีโกแม่ยามีดีวันตาสวานเนี่ยตัดที่พิวมีแฮนดูเลดีตู่โกตู่เอเยจีเนจะนอนนักกะลาบีมองลีสาวยาลาบีมาสโลกระได้กระใหญ่เปลี่ยนแค่ยาลาบีกวยกระได้กระใหญ่เปียนาติดติดจ้าจ้าอาเชียนยูเปียนาเรียกปะจานามาหุบบาบูมามาเย ถ้าเดชจ้าอาเชียนยูเปียนาเรียกปะจานามาหุบบาบูมามาเยถ้าเปียนปากาปะจานาเลยมาเย่หูเมย์บีแม่ยามีดีเนี่ยสาชิกาจะนอนอพยพกูสาวนี่เลยดีจะนอนกามูเจนเดมาแค่สานียาโตอธิบายด้วยติมยาโตสกามยาโกชานี่ดีสู้เสมาเอามาอย่างเย่ปากาปะจานาโรที่เคยที่ที่เนี่ยโตเลยที่เอเชียที่ทำไมเนี่ยโตเลยซาเตเพียง ในยี่ก็เอาเยี่ยเฉวิสินจะเช่นนาปะดานาบ้ามามาเย่เอเมลี่เปียวเธอไรด้าอายุเอ็นเอ็มไรปูก็เลยจังตาจิโม่ที่รู้เปียวเธอตาเทมาเย่เกะท่าตัวจ้าสุแม่ยามีดีเปียวเปียวสุสุเสียกาตัวยาจะนอกาหน้ากาไรดีจะนอนเฮมาแค่กูกูพี่อีแม่ยามีกาการจะกาโก้เพื่อนเบบีจะนอนอาเอเชียนจะเสียดีกาบอกเรื่องแม่ยามีกาแข่งแข่งไทยบี จะนอนกันไม่เยอะที่ยังถ่ายไลน์ดีผู้อ่านแกนอนจีกูมาเหี้ยอีกาตมาที่เป็นอีการ์เรนจะนอนเนี่ยเพื่อรู้อาทิตย์เย่เชียงกงมีกูเล็บแบบยากเกบดี
ตัวโตทุ่งเงาตุ่นแม่กูไม่ติดใจมีเลยไม่มีมีจีสูรีพยาเลนยกเสียงยกมือสีตัวยาวต่อขามันมีอุกูพี่ยืดตัดยาเลยดีมันมีอุตาเชียงกูมาสีเลนตุ่นเนี่ยตาโยกเสียงจีนีไปเลยมีอะคุโรมันมีมีเนี่ยกันโอจิตุลินยิงกันช่วยมีมาหูหูเทนดีมันมีอุกูล้วนสุดตลุลุจันตาตลุลุพิลาไปอีมาลีเอสกามะพี่อ้อปามะพี่อ้อเนี่ย ไปดูเจ้าหมาด้วยนี่เดี๋ยวเลยจะน้องก็เสกุเสกันเปล่าไปหรอไปดูเจ้าหมามาด้วยบ้าบุอะคูปยานี่เลยยกเสียงหนุ่ยเจ้าด้วยนี่รู้ปะที่สก้าหาเตะกำเดรจูดีกาเลี้ยงสุเรศไล่กำมาลีกูจะน้องก็เตะใจจ้ามามาจีบีบีละมามาก็อิงลิสาเตะมาจัดจ่ออิงลิยกเสียงเตะมาจีบ้าบุกเว่มาเอาเต็นท์หนอจีบีบีละมาอ่านเนี่ยมาจีอาเดบุเตะจีจะน้าเบ มามาพี่แม่ลีจีมาละคุณลุงอิงลิสาเก่าๆแต่ลุงเนี่ยจีอาร์อ่ะมามาเลยน้าเลยป้าเลยเนี่ยย่าตาแค่ไหนนะบ่โอเคฮูพี่จะน้องงานยังนี่ไรดีกาดีจะได้เสียงยงดาวจะตุลันจ่าที่ตัวเจ้าลาตัวอ่ะค่ะแม่ยามีกาผู้เอาเย่บอกกันเลยกูมองมาเกวไอรีบกามองบีมามารุเนี่ยแต่แม่เนี่ยเลี้ยงงูกูจามี มิงาเลี้ยงจนถึงว่ามาตัวบีสาวนี่ไปรอกาดีพอจะนี่แกการันประตูช่วยไปน้าจะขนาดไหนแม่ยามีกาผู้เอาอีจะไปสั่งกวยมามารู้ห้องหูเลี้ยงจ่าเรกาไปเช่าปีตัวเราไหมมิงาเลี้ยงจนถึงกูตาตัวสาวมีรอกตัวโตยาวนี่รอกแล้วผู้ช่างมาเก่าไหมกาจะไล่ดีจะนอนรู้ดีเส้นไปชิดตัวเลี้ยงจ่าด้วยตัววินเลยดีมากูเลี้ยงสู้เลี้ยพยาเลี้ยงสาดีรู้เนี่ย กว่าช้าหลาตัวเล่นจากกลีเป็นดีเสื้อตัวเพียงสีการหลาตัวว่าเป็นติดเป็นแป้นเป็นรูจ้าเนี่ยนี่แค่เลี้ยงมาเส้นเล่เล่ยาวให้หนีไปดีทุ่งเส้นเล่เล่นักแข่งยาวด้วยเส้นแป้นเป็นอีนี่เย่โตยาวงูนี่ลายนี่ลายยาวเนี่ยงูเชื่อว่าอีเชื่อว่ายาวดูกาสู้แดงกระซาท้าไปจ้าดีลีบีมาเล่และเสื้อตีตามกาตีนี่ดีหูที่ยาวไปอี จะนอนรู้ดีปีไรชาวตัวจ้าดีอาการไม่ยามีอาจะนอนแท้เยอะมาเนี่ยเงี้ยมีเอามีหูทิ้งเงี้ยอีจะคุ้นรู้เส้นชาวไรตัวมาจะนอนแท้เป็นเนี่ยเงี้ยในนี้ดีกว่าอ๋อจ้าด้วยยาไปดีถ้าจำเลยเงี้ยรู้งาโกยังจีกูบาดังาชาวจ้าหาไม่มาแท้ปูพงจีเลยถ้าจำอาชิ้นจีสินไลย์ชาวจ้าก็ปูมีจีพิจเดลูกโยกให้รับไปหน่วยอุยาดีอีเส้นเล่เล่ยาวจีมีอาจารย์ ปีผิวจางเดินต่อกูปองแต่แดนเน่แล้วเส้นสวนลับปานนี่ต่อแม่ยามีมานูปิวนี่ดีหูเป็นจะนอนเทมีดีเช่นตัวต่ออาจารย์ด้วยจ้าจะนอนเนี่ยแม่ยามีดูอีจ้าเวเส้นเนี่ยกว่าช้านี่ต่ออัตตาดีจะซาซาเปียกเวตัวรอดีมาเดินชงทีหลังก็เลยเห็นแม่กูเป็นลูกคอตเล็กเว่แม่มาเย่ชิดตุลันจ้าบ้าลูกบ้าตาเปลี่ยนจ้าบ้าจูแม่มาเย่แม่ยามีกาเล่กูไม่ลงแฮมเพียงแต่เตยยี่ไรปี ชิดตุลันจาเรนอแน่แม่ไปดูกาเลตอเรบาตาเปียเนตุกาเลตอเรจะนอยมันยามีว่าจะมีมีเปลี่ยนกางไงใส่ชากาพี่เพียกเลยเช่านี่จาลีดีจะจอเนี่ยสกาจามาด้วยนายจ้าติดเป็นมีพิษสีมาโอโอจนแต่โบราดีปีรอเชื่อมวยเปียนชาโตและไก่บัวกูเพียงเลียจะขันนี่ดีเต็มยาโตอันนั้นก็เลยดีจะนอนอาเชื่อเสียเลยดี จะน้องก็ง่ายใส่ชาตาตอมยันนาโกมอบีแม่ยามีอาจีไลดีแม่ยามีดีนิ้วเงยตอมยันนาเพียงเชิดตัวงี้จีนี่ดีมามากูตัวแกหาเตยสุราเบชิดตัวยาวจ้าชิบิเมตัวอจูลาอจูเปียวเปียวชิชิมันนี่ยาบุกเวตัวกูเลยตนาบาร์เลยตัวโยกาเปรอบยังมาเลยเลยมามาเสียวันนี้กาเปรูเปียวตะเลยเปรอมาเปียวเมลู ไปดูมาไม่เปลี่ยวไหนเนี่ยเช่นนี้มาชิบาร์เลยกว่าแค่ด่าไปจะนอนดีแม่ยามีอาจะเก็บเป็นตนามีดีเสียดลงไปเลี้ยงกางเลี้ยงหูจ้องตามีดีแม่มาอีเยาจ้าตัวขาปาระเช่นนี้มาเช่นเปล่าสีหูแม่มองลายมีพี่อีคุณรอป้ามาไม่ยี่ยาโตสกาเพียงเป็นเนตเต็งสียาโรอีจะนี่รอเปล่ามาปอมมาไหมอ่ะแกนสุราอเมริกันนี่นิยมท่องเสียมชิบาบุ ทุกเช่นด้วยมีอาการอุไรดีน่าเสียบีจ้าเรื่อยเช่นเดียวกับเฮาจ้าดีน่าปีป้าแต่มาคุยมีอาโต
ตรีสัญญ์สุดแดนจีกูจ่ายลีดีเจโนรูเล่พกเล่อันนี้ตัวยาวจ่ายลีบีแต่แม่จะเสียงกูหงายใจแม่ยามีกาแต่แม่ขัดดูกูจอบีเล่แต่แม่อู้กูมีนามูกาทายดีเจโนกาแต่แม่อู้กูจอบีเล่แม่ยามีกูมีนามูกาทายดีซีซายามจีดีจะจอบีเลี้ยงตรงพี่ดีจีเลี้ยงตัวกางเกงเป็นกาเล่เจ้าบ้านนี่เบดี เลี้ยงเงินกะลีกาจะต้องใจแข็งเลี้ยงชีวีแม่ยามีดีช่วยเปลี่ยนลาเปลี่ยนบีและกูยี่เรามาชายวิกาซานีดีมองดินทุนจีเรยุสินดีเรามาอากาศสงอาเปกาเลเปกาหาอากาศสงรูปเปลี่ยนบุคเดมามาเย่เมจ่าที่เก่งอาจีลายาเรกาตะคูหาที่เก้านาเบเมริอาเวลูสกาเรเซนไลดีกากรีตากาบูเน่ชาวไวยากรีตากาบูเล่าเก้าเน่เมนดามี จะนอนรถข้ามมาไม่ถูกดีบุแม่ยามีดีเลี้ยงเงินกะลีกาสาตเพียงป้อนนี่ตัวมหานบุษแสนสามยาโกตายเองเสร็จแล้วกูเปลี่ยนแปลงองกว่าจะนอนดีสกามิชิลูดาอีสกาอาจารย์กูเปลี่ยนลายยาตัวเลยเสร็จแล้วกูก็ไม่เปลี่ยนจริงสกากูใจมีเวดาใจมีจังเปลี่ยนลายตัวเลยเสร็จแล้วอีตาบอกกูแม่ยามีอาไม่ตีเจจีเปลี่ยนแปลงมาองกว่า มามารู้กันอิงกฤษสกาวิมจีไหนเนาะมินูรู้พักเดชามาจาริกเว่เสร็จแล้วกูจะดูโชคการอปูแลมปีกูนโปเลียนเสียชีวิตตัวรอเอเยอเมเน่ปูแลมยูซาจิตอุเย่เอเยนูเร่ยูซากรอเน่ดุยจาริโนโปเลียนอาจจะแต่งสวยไหลบุบีติงไปเดปราดาราแกนจูโรเน่เสร็จแล้วมูติงงานสกามะกังบุมามาเย่แม่ยามีกางีนาทาวนิยามาวิจิตรังกงเปลี่ยนลายแห่งเพียง อีโบมะกามูทาบิเมะช้าปวยากะนโปเลียนกูเอ็ดเลวดาติเก้านาเบกรีตากาโบมิวซากะโรลูเอ็ดจิงอาเลติเก้าเนถ้าเจ้าเอ็ดิกาโกใจดาแม่ยามีดีพามาเมียวเวนี่เกลาบีพิโตเลจงสีดูดางี้ยุยจีนีดีตุมยาโลมยาดีชีกาไทยนีโตจโนโกเบมีแฮมชิโรจีจโนเปียวไลมีดามาตัวลีบีลา จะนอนดีอีสแลงกูไม่แต่งเช่นตัวยี่เวจะเพียงเปลี่ยวดีหูมามาก็เช่นตัวลีบีลามามาอีนั่นเราเองด้วยเสียสูงเช่นชั่วโมงเช่นสามทีโร่เช่นนิวยอร์กตัวลีบีลาตัวมาโฮมามาอีนั่นเราเองด้วยจากกูโตเสร็จแล้วเขียนบีมาวจีจานลีบีลาจะนอนอพูกาทุเสร็จแล้วตัวยี่เวจะไม่ใช่ไปชาวตัวที่มาอเมริกาทุกขณะทุกอากาศแม่ยามีบอดเรนจะนอนท่าเขตตัวเมียดามา ชูตาสินเจียวอีกแก่แม่บ้าอีเอเกยุแม่ยามีอีชูบายงแค่นายงสาธิโรดีจะนอนเชื่อมุกเก็บบ้ามูแต่บ้าว่าจะมามันลุ้นแสนนายยีตาพี่บ้าดีแม่ยามีอีชูเสียงอาลาบีตะกูลูแม่ยังอาลากูชิมยานูดีมาหูบ้าละแม่ยามีอีกูแค่นากาจะมาพวยกางตะกูลูแม่ยังจะมาเสียกูจ้วยตาดีมาหูบ้าละ แม่ยามีเฉยมองดูกาไม่ใจไปตะกูลูแม่เลี้ยงแค่นายยงดึงจิตตาดีมาหูบาละตัวยาเรนจะนอนจงเปียมุมยาดีอีจวนตาจะเขดีแต่สิ่งใจเย่เสียมกะซากามาไปเลี้ยงสีดีหูต่ออดีเน่แต่กว่าชามูรูกาจะทายจีเรลูกาสีทาเขดีคู่รอไม่ยืเย่เบเน่เมริยาเวลูกาเสร็จแล้วกูเปียมียามาจากคู่ต่อเสด็จสิกะซาจีนีมีเลบี ไม่ยอมมาตาจอดด้วยดาวด้วยด้วยมีเลบีจะนอนตะโกลงดีเช้าช้าลายจะนอนใส่ดีเย็นยูลายแกหมอดูจะนอนกับเอเชียตะปีจูนียาสร้างตัวโตแต่แม่มาแม่ยามีดีจะนอนไปคงกูไกลปีจะลายเลยดีแกบอกเจ้าตัวเลยจะนอนไปคงมาแล้วกูจะจอดเนี่ยมันเหรอเราช้าเสียตัวอยู่ไปอย่างนี้แค่ไหนยังดูอับปอดเองไม่ยอมไม่ยอมพี่นี่ตัวพูดได้ไปยังกะแต่เราผู้สร้างไปลายเปลี่ยนเลยดี เจโนกาเสียลูกชาตลาลูกาเนียนนี่ดีป้าเล่ายาไปกันยังไม่มาดีเชื่อสั่งอโศอุลิกาเสียงกะลีดวงจะตัวยามีกูเป็นมาตีพี่ป้าเลยอีขณะมีอาสาจะเอาในยาตาเนียนนี่ไปมาแม่ยามีกาเล่านู่นไรดีเกี่ยมอะไรป้าเล่านี่ตะเลยตะลีอพอยาตัวอาขาแม่ยามีดีไทยงงกะลีตะคู่อพอดวงไทยบี ปีกาเวทไทยเนี่ยจะนอนอากูอมุยาเพียนนิยาปีนีเลยดีทุกเชิงด้วยจะนอนดีกูกูกูอดรอทิ้งนายปีเพียดีเปลี่ยนยาองสุรามาใหม่ตัวจ่าเมาลาหรอไหมไทยมาองกว่า
这招你没忙得吧不？没追不啦？刘娘瑞来没变价的吧不？托阿卡没娘米家，看叔叔面拿茶来杯，俺得得里单片。阿么里毛爷爷，不都那请他路，这老老少你阿嘞？阿来变来走路，忙我妈妈家靠拉拉。给，这老张变钱也变没？妈妈家他变着米很偏，俺准去查查到盆那个手来的。这哪个晚内阿那批大个都别个问台币，平中中拢你来里的。李宁个李家这段段在那边的，妈妈的因为随便查到了该某阿片也看那边的。后妈这段，弟妈这段，后妈都要，弟妈都要，这飘飘追伢的到嘞，刘先生表里边，西山杨几个这啥啥没给里边，门伢没的抱着龙抱着龙特别。卡过别列，太公叫米包端，这阿别比米内的。人那排骨闹别卡不打死他比，莫你都讲阿妈给他的。一些龙桥到包端，尽力比票到顶，对外地卡内，盲目到云南路过高江天下耍边内到，你太很便的。土的单独在那面是一种的，阿妈一面这乱比这乱在老拉里里。是为米粒粒皮拉米果所用的片，正落地自家么是自家啥样来的？妈妈咪妈有些那个记得表嘞，白家果再送嘞，娘奶妈果再送。咦，好啦，米我么再不啦？再把嘞，阿做高内家呗。正落入江南面这么家人，学着这边的啦呗。图片妈妈查内毛格里阿爸如意去看转，这个啥那边来的？妈妈她那样嘛，没娘咪；阿爸那样嘛，在那点头笑大里边。老李、苗李说的更多，一路没担心到阿追过上干嘛，托阿追三关都细细绵绵笑牙边的。第六三苗嘛，十不认路，屁里抓里巴的个，没撇步，再咋你路没撇步，在那的太阳个晒个内他来的。妈妈姨，大家走，忙哪边？没娘咪的，在那啊，毛月。出大表表耍起来的，毕竟两面个山寨啊，阿娘便宜。哎，变价没？妈妈谁听嘛？没钱没烟便骗你的啦，都么好姐姐奶奶骗的啦。这哪个阿给么开这边？妈妈的天公妈都来耍茶杯，这哪谁家边少年伊？这哪个哪个来你呀？该俺在老要家里，妈妈的这哪啊？毕竟选米的单啊，少比少伊。毛点头嘛，西沙西的啦，西沙也露肉，没洗吧不妈妈耶？哦，明子嘎嘎三垃圾拉瓜，西沙也露没洗耶，把阿奶奶洗啥嘞？滴露妈妈耶，为你陪熟人，肯定为熟人没可怜的要呢，先你给的。都如果嘞，真那个露拉吧嘞，真那个嘞再米吧嘞，都别没一点连破表扬的不？闹着的要呢的呀，我的那件一月在前面突然呢。可夸夸你来的，苦劳为你哈，小家有肉没路让家的。诈骗没正义八卦，正义路来没说奶妈不？正那个俺俺说没来打呗。那比罗得要死的嘞，大家罗正那内张里边没面有呗，都讲你妈在空竹店啊，正那个嘞都过吃的，都讲嘞正那个吃的路得爱表奶奶，都别没。这样那这样，不会表扬的不？等眼睛来么个，衣裳来么咋，手上都帮忙买耶。嘿，没哈个，没也没啊几挂。第六呗，不会表白你，乱到后面咯。把皮肉不会表的嘞，这个亲人不会表来包。第六么买耶？啥地个啥个，这哪个没水的呢？都是三十三亿的。奶奶一些买多的是家里账，都够一袋袋包住住六幺八么拉手边。真那个先追嘞，第二真那个嘞没看见哪呢？这这身小板也给你，跟来这这程度也，这没有得啥么表现呢？阿婆话的那白过来，管得不白，年老怪难办的也，偏耍的不，没落月过片，长得个么少数嘞，得看过了满眼李卓基的宝贴个，刚老皮变身呢，阿苦来么婆婆，难来么婆婆。那轮来轮去打扰玻璃，都那阵哦，爱地东个那个心里多咋了呗？这啥呢？这啥？这要呢？这要吃哪家嘞？都别没，爱啥龙啊？是卡轮岔路，
phun biao yang ma khan ni bi jano di biao yin ji kwe wan ne dan ba la di ma mya mi ga ro shi lai di amli he ba mya khat sia shi de de le phun na biao lai yao cha ka le ne min kle ro ye a che ha mong de ma chit bu so de sa ga ne sa de ja ra be a di ro nau lun let jwe ni da ko pyin yong mae shi de mong li ye kai sa ma chit de so de ga ti ko ti bo a ye ji de la မချစ်ဘူးမပိုးဘူးဆိုတဲ့ဂတိကိုဖျက်ဖို့အရေးကြီးတယ်။တော်တော်ကြာဖွင့်မပြောလို့မောင်မင်းကြီးသားကမတိကြဘူးလေဆိုပြီးဒီပြင်လူကိုလက်ခံသွားရင်ကြံရစ်နှကားဖြစ်နေရအောင်မယ်။ကြံရစ်ဖြစ်လေကောင်းလာပါပဲလေဟုကျွန်တော်ကမူလကြီးလှုပ်၍တန်ဝေကတန်ပေးလိုက်တော့အခါဘာဖြစ်လို့လဲနောက်ထပ်တယောက်တွေ့နေလို့လားပြောစမ်းပါဦးနောက်ထပ်တွေ့သူကလေးရဲ့အကြောင်းမတွေ့ပါဘူးတွေ့လို့ပြောတာမဟုတ်ပါဘူးကျွန်တော်ဒီဘူးကွယ်လိုက်ရတော့လေကိုမလုံးကြီးမခင်တစ်ကလေးတယောက်အားနောက်ထပ်တွေ့ထားသည်မဟုတ်ပါလားသို့တော့မခင်တစ်နဲ့ပတ်သက်ပြီးစိတ်ပိုင်းဖြစ်ထားခြင်းလည်းမရှိသေး၎င်းပြင်ကျွန်တော်ဒီမခင်တစ်အားကိုတူဦးတဲ့သောတိအပ်သောလျှွက်အပ်သည့်ကြောက်မြေယတနာကလေးတွေ့ထားသည့်တပွဲသဘောထားပြီးသည်မမျှမိသည့်အကင်းပါ၏ကျွန်တော်ဒီတစုံတရာကိုဖုံးကွယ်နေကြောင်းရှိမိ၏နောက်ထပ်တွေ့ထားတဲ့မိန်းကလေးအကြောင်းကိုတော့မပြောတာကမမဖြစ်မှာဆိုလို့လား။အိုးမဟုတ်ပါဘူးမမကလည်းနောက်ထပ်မတွေ့လို့ပြောတာပါ။နောက်ထပ်တွေ့ရင်လည်းပြောအောင်နော်။မမကအကြံပေးတတ်ပါရဲ့ကွယ်။မောင်လေးကတွေ့ထားတဲ့မိန်းကလေးတွေအကြောင်းပြောပြရင်ဘယ်မိန်းကလေးဟာမင်းကိုချစ်တယ်။ဘယ်မိန်းကလေးဟာသဘောတကာရကြီးတယ်ဆိုတာတွေကိုမမတို့မိမသားချင်းကပိုသိနိုင်တယ်။ဒါကြောင့်သားများဟာကိုကြီးစားအကြောင်းအမေနဲ့ဆွေးနွေးတိုင်ပင်ရင်မမားတတ်ဘူး။မောင်တင်ထုံးမှာတော့အမေနဲ့ခွဲနေရတော့မမကိုပဲတိုင်ပင်ဆွေးနွေးပေါ့ကွယ်ဟုတ်လား။ဟုတ်ကဲ့မမ။အလေကျွန်းအပေါဝါတို့ရောက်လာကြလေပြီ။ပလန်းပေါ်တွင်ကားသုံးစီးရထားသည်ကိုမြင်ရတော့လေ။အမောင်လွမ်းနေပြီဖြစ်သဖြင့်ဘယ်ကားသည်ကျွန်တော်တို့ဤကားဟုပင်ခွဲကြ၍မသိနိုင်ပြီ။ကားများစီတို့ကျွန်တော်တို့ရောက်လာကြစဉ်အဲ့ဒီကြေယုတ်ချီရင်တွင်ထိုင်နေသောဖိုးအောင်အားကျွန်တော်တို့ကတတိမထားမိဖိုးအောင်ကပြေးလိုက်လာပြီးကားပေါ်ပြေးတက်သွားလျက်အတွင်မိကိုဖွင့်လိုက်သည်မမျှမိကကားတကားကိုဖွင့်ပေးပြီးကျွန်တော်အားအရင်အတက်ခိုင်းသည်ကားသည်ဗဟန်းဘက်သို့ထွက်လာသည်မမျှမိသည်ကုရှင်ပေါ်တွင်ကိုကိုလှမ်းချပြီးမိကတန်းလိုက်သည်ကားပေါ်တွင်ခန့်ညားလာသောတပွေတပိုက်မမျှမိကြီးပါကလားဟုကျွန်တော်စိတ်တွင်မှကြိတ်၍ဥဒန်းကျူးနေမိပြန်ပါသည်။မောင်တင်ထွန်းရုပ်ရှင်လိုက်ကြည့်မယ်မဟုတ်လား။ဂနေ့တော့အချိန်မရှိတော့ပါဘူးမမရေ။ကျွန်တော်ကိုကြောင်းသာပြန်ပို့ပါတော့။အိုးဘယ်ဟုတ်ရမှာလဲ။မြူရဲလိုက်ပြီးစအောင်မှာပေါ့။မဟုတ်ရင်မောင်လေးစာနေမယ်။မစပါဘူး။ကြောင်းသာပြန်ပို့ပါတော့မမရေ။မမသည်ဘာမှမပြောတော့ဘဲကျွန်တော်အားမလို့အားမရမှုဖြင့်ကြည်နေသည်။ကျွန်တော်ဒီမမကိုအားနာသွားသည်နဲ့မမစာရင်တော့ကျွန်တော်အဖို့လိုက်ခင်မယ်လေဟင်အင်းမောင်လေးမမစာပဲမမကကိစ္စမရှိပါဘူးဖိုးအောင်ရေကောလိပ်ကျောင်းဘက်ကိုမောင်းဟိအင်းရကန်ဆောင်ယူနီဘာစီတီရိတ်သာလန်းသို့ရောက်သည့်တိုင်အောင်ဘာမှမပြောကြတော့ဘီလာထွက်လာပြီသို့တော့ငွေရောင်ကြီးကမပြသည်သို့တော့အင်းရဤရှုကင်းကမုံတိမုံဝအကျန်းချေထားသောပကြီကားပမာတမျိုးလာနေ၏ညင်ငတ်တို့ဤပနာမတချင်းတန်ကိုကြားနေရလေပြီကားတဲ့သူတိုးဝေဝင်လာသောလေပြေသည်ကျွန်တော်တို့အားခက်ကြမ်းကြမ်းပင်နန်းရှုပ်ကြ၏တာရရနော်မောင်လေးဟုတ်တယ်သိတာရတာပဲအလေကျွန်းကိုလှမ်းကြည့်လိုက်စမ်းမမကျွန်းဟာရေပေါ်မှာမျောနေတယ်ထင်ရတယ်ကြေတာရတွေလည်းရေမျက်နှာပြင်ပေါ်ကိုရွှေမုံငွေမုံတွေကျဲချနေကြပြီအဲ့ဒီလိုကပြဆက်ပြီးမမြင့်ဦးစီပို့လိုက်ပါလားကွာအဆုံးသက်မှာတော့မမြင့်ဦးရေငွေမုံရွှေမုံနဲ့မကြည်နဲ့ဘူးငွေတုံးရွှေတုံးတွေကျဲချပေးပါအဖြူအမဲတက်တဲကွယ်ကွယ်တိပြရစီလို့ရေးထည့်လိုက်ဒါမှပြောပြီးဆိုပြီးဖြစ်သွားမှာကွယ်မမသည်သူ့ဟာသူသဘောကျနေသည်မမဤတက်တဲရည်နေတန်သည်ကျွန်တော်အားကလိစွာနေတယ်လို့ရှိနေပေသည်ကားသည်တမကတိုက်အနီးသို့ရောက်သောအခါကျွန်တော်ကကိုဖိုးအောင်ညာဘက်ကအဆောက်အအုံဝင်နေဝင်ရမယ်ကားသည်အဝိုင်းကလေးကိုလှည့်နေစဉ်မမကကဲဘယ်တော့မမစီလာတွေ့အောင်မလဲသုံးလေးရက်အတွင်းလာခဲ့မယ်တညရွှေမန်းတင်မောင်ဆက်သွားကြည့်ရအောင်မောင်လေးကြည့်ဘူးရဲ့လား
南美肉这着急你了呗。都别没哭泣没记不得不。哎，大片闹着靠来人睡满点嘛大几家没。这那个破昂啊嘎爷爷你呀牛逼闹。妈妈大别有呢。妈妈的这那啊变那么塞着呗。这那嘎婆嘎先大的个没记没大面那片你几个建议来的。嘎车到一卡破昂啊妈妈嘎。比人丁丁路应过猫黑。虎表来点在亚别的。格拉巴马阿提格用阿追阿没面米阿，正好如布莱亚多都等爱见面伊，因偏向西边的。张娜乐着伊阿地表姐，但么讲阿萨欧不稳健呢？张娜老家的都偏要多阿卡，正好嘛，谁因没面没皮，小弟也努拉都念都为着伊。莫多卡没面米，七度两家干哪只？那玻璃人加苦涩嘞，面内毛涩嘞啥的呢？但么讲阿萨欧不稳健，阿老娘你大多张娜高上娘，代表的娘 ，Justin 啊领的娘呢，人口虽女的娘的，四姑爷一门呢，这个一片路观察进来观察你为宜，多多真老的四姑爷一门哥，明明大爷你该把的你收到，但么讲在新面看片报道，这样太大太硬，一门看过是没有变的路边的的，多多真老变老的个。被你阿哥那边面来慢慢地来到，过因为个十克内，只拿两万过拉水杯。嘿噜，拉个，别端你的嘞，老对是嘞，把老对来边。叫那绿豆可以呢不得比，今年这队伍得点啥带队不亚没？嘿，打车过路，别看边拉的嘞，慢慢飙升。牛肋骨过一过拉给三十路大比边拉拉吧。毛衣我赶紧呢来不拉个不走嘞。真的找这样吧。好给啦。过面来的找一圈那么多吧不。看看你胖高高。啊找什么过因为呀不好找你表面你在哪里。真的找个一旦理解走路我在追哪要找没。三票多久一种。给啦留下是啊留没。过把黑过把水过辣水过春水过苏毛啥都如阿龙是家的。无感等级嘞后边压的乱压。马里格拉比林 ,Justin 啊文林亚弟弟。阿龙弟张娜乐着一着变身你家里弟。所说个真的吗比出台你乐多三啊一边一场撇开弟。谢伯生年十三家到古拉水年古巴黑路家出三啊妈小巴大给弟。古拉水路比到大文古上个弟一着南大鸡爪边撇开亚比弟。苦若七拉爪到古英伟个一路是弟苏个牛人都靠边边呀。没人也没人来没人阿皮卡来端下被着一。一片段白斯卡没亚米苏的片怎么干嘛阿他都毛瑞诶德西格里古西端下里的。德西 driver 过三八个而且一路着可被被撇的。面龙飘飘那人可对对撇呀把妈妈三拉到面那撇的。各种中他的天涯拉昂多多不给西北一。过三八妈张娜刚上面一泡得屁用么个，没水来骗你别的。等你阿片说亚多，谁把谁把的回来骗你个？只能如意一路帮队，谁把文章刷把文你来的？别个毛亚马来过因为，他真啥来这个？一面打过三把阿表亚的，都把他都是一些呢。只能如端你家他真啥在面都忙端如意，你妈连杜丽亚、塞丹都在意啥的？你妈连着艾迪达五千毛年对亚里的，五千毛的真老如意，叫那高少明年认你多嘞，真老人家没认你拉呗。五千毛一那康那铺呢，各种不给罗的 ，driver 过三八年秒杀住的个特地表米来的，那康准备一大枚的片，过三八才不被格拉年注意。你们出几个碰茶的片，都面老面嘛，过三八路可表表好么好，没开门得接。娘耍到艾迪达肉地，十八转卡工业太得加意。五千毛家卡三比看慢慢太累的，都地被你一包二几年，偏些二几个为他意。五千毛家过因为啊，把这伢子来表，比龙山伢早那路道呢不得的，这伢子对话边，别奶奶松松妮妮得把么啦？好个，松松妮妮得昂就上你家了吧呗。想跟我说人，特别是那些正路不干、过日子的伢，
แต่เป็นสมัครเช่นนี้เลยกูตั้งใจโน้บก้ากูจะเลี้ยงเนี่ยแต่คุณไปทาราไปกูตั้งใจหาประมาณปีสองสัญญาจังทำยาแต่ไม่ก้าตินโจจีเอลูกอเมริกาจะอู้อันนี้เนี่ยแต่ยาออกมาไปอุ้ยเชื่อมั้งอ่ะจีน่าจะกูคัดตัวพันนี้ดีจะโน้รู้ก้าทักความจารมีลงนี้จริงลีบีใจตลอดยินตาสว่างเนี่ยตัวก้าเปลี่ยนดีอีบยาจะโน้รู้ก้ารู้ยินยูเสียจะน่าบ้าไปลูกจอจีก้าแต่เป็นแหล่งอเมริกาไม่อเมริกาซะ กูตั้งใจดูคุยเธอตัวเล็กๆจารีกูคงจะมาดีแต่เพื่อเส้นสายมาบ้าไปเจ้าหน้าลูกจอมาอเมียสันนั้นส่งเพื่อเด็กเข้ามาแต่ยืนยันเธอไล่หน้าสาวใหญ่ใจยืนยันจะมาบ้าไปกูบ้าเห็นดูกันเลยที่มือชาบีลงในจาราบ้าไปแต่เธอกูตั้งเพื่อเดียวเพียงนี้เดี๋ยวตีใจเลยล่ะกูเองว่ากันเอ็งอดตัวกันยันหน้าเพียงกังขาบีเฮ้ไม่ตีบุเจ้าหน้าเชียงกงมาเป็นสิ่งนี้เลยเท่านี้ละมาหอบบุ ฉันไปล่าสุยาวนี่เลยเอ็ดดี้กันนี่ไปที่อยู่ประมาณเล่มมาจีตัวจีบตัวสาวมาจีบอะไรเดี๋ยวหูล่ะที่อยู่ประมาณเนี่ยจะยิ้มยาเลยที่อยากออกมาบอกเก๋จะนอนรู้จะชาติเดินสายใจด้วยตัวเอาไหมน้องสงฟังมันมีเป็นหนีมาสุยาเลยกูเชื่อมั่งอ่ะเพียงจีเจนยี่ดีตัวมีแม่ทุจีมาเล่นนี่ดีอาชาติเดินสายใจมีตัวตัวปีน่าจะนอนอ่ะสาวลองจีก้าพี่จีเนี่ยไปพิลีดี